严明熙出道未够两年，随即即刻约登内地央视春晚，同成龙同埋其他内地新晋歌手合唱《青春向太阳》。严明熙喺春晚上状态极好，表现松容淡定。只系得17岁嘅佢，仲喺台上手舞足蹈，非常之活泼，亦都落力卖文，成功抢镜。可惜佢只系独唱两句，一班 fans 都嫌唔够喉啊！